జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీ జన వల్లభ గిరివరదారీ. గోపీ జన వల్లభ గిరివరదారీ. యశోదనందనా వ్రజ జన రంజన. యశోదనందనా వ్రజ జన రంజన. యమునా తీరా వనచారి. యమునా తీరా వనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము క్లాస్కి ఈరోజు ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భాగవత క్లాసులో మనము 3వ స్కందంలో ఇప్పటి వరకు 16 అధ్యాయాలను పూర్తి చేసుకొని, సో నిన్ననే ప్రభువు మనకి 17వ అధ్యాయాన్ని ప్రారంభించడం జరిగింది. సో ఆ భగవద్ధామం నుండి, ఆధ్యాత్మిక లోకం నుండి అసురులైనటువంటి అంటే ఇక్కడ అసుర స్వభావాలతో ఈ భూలోకానికి వచ్చినటువంటి స్థితి, అంటే అక్కడ శుద్ధ భక్తులైనటువంటి ఆ జయ విజయులు అంతకుముందు క్లాసులో మనము, అంటే అంతకుముందు అధ్యాయంలో వారు ఈ భూలోకానికి వచ్చినటువంటి పరిస్థితి, సో ఆ దేవతల యొక్క మనసు కలతలకు, తర్వాత వారి భయానికి కారణమైనటువంటి విధానాన్ని బ్రహ్మ, విష్ణువు నుండి సృష్టించబడినటువంటి బ్రహ్మ చెప్పినటువంటి అంశాలను విని దేవతలు ఇక వారి యొక్క అంటే ఆ భయాన్ని వదిలేసి, ఎందుకంటే అదంతా భగవంతుని ఏర్పాటు ద్వారా జరిగినటువంటిది. సో కాబట్టి ఇక దాన్ని ఆ భగవంతుడే, దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుడే దానిని మళ్ళీ అంటే తొలగించేటువంటి, ఆ బాధలు తొలగించేటువంటి ఇది కూడా ఆయనే. ఎందుకంటే బ్రహ్మ చెప్తాడు, నేను ఏం చేయలేను, ఎందుకంటే ఆ నారాయణుడి యొక్క కోరిక మేరకు మాత్రమే అది జరుగుతూ ఉన్నటువంటి అంశము. సో కాబట్టి దానిని నేను గాని మీరు గాని ఎవరు ఏం చేయలేము. సో ఆ జయ విజయులు ఇక్కడ అసురులుగా వచ్చి వారి యొక్క కాలం పూర్తయ్యేంత వరకు కూడా ఆ భగవంతుడి కోరిక, అంటే ఆయన ప్లాన్ ప్రకారం, ఆయన ఏర్పాటు పూర్తయ్యేంత వరకు మనము ఈ పరిస్థితులను ఎదుర్కోవలసినటువంటిదే, అనుభవించవలసినదే అనేటువంటి చెప్పడం అంత ముందు అధ్యాయంలో. తర్వాత 17వ ఇక్కడ అధ్యాయం. సో ఈ అధ్యాయంలో మనకి వ్యాసుల వారు అంటే ఇచ్చినటువంటి అంశం, విశ్వపు సమస్త దిక్కులను హిరణ్యాక్షుడు జయించుట అనేటువంటి హెడ్డింగ్ తో శ్రీల ప్రభుపాదుల వారు మనకి దీన్ని సంస్కృతం నుంచి ఇచ్చినటువంటిది. సో ఈ 17వ అధ్యాయం, విశ్వపు సమస్త దిక్కులను హిరణ్యాక్షుడు. సో ఆ జయ విజయులలో ఇక్కడ హిరణ్యాక్షుడు హిరణ్యకశిపుడుగా వస్తారు అని చెప్పడము. సో అదితి గర్భంలో ఉన్నటువంటి వారు.
సో ఎందుకంటే ఇక వారు అసుర భావాలను పెంపొందించుకొని వచ్చారు కాబట్టి వాళ్ళు, సో ఇక అతడు ఈ మొత్తం విశ్వం మొత్తాన్ని కూడా, అంటే ఈ భౌతిక ప్రపంచం మొత్తం అన్ని లోకాలను జయించేటువంటి విషయాన్ని ఈ అధ్యాయంలో మనకి ఉంచబడినటువంటిది. సో అందులో మొదటి శ్లోకంలో మైత్రేయుడు ఆ విదురుడితో చెప్తూ ఉన్నటువంటి అంశము, మైత్రేయ ముని పలుకుతాడు. ఉన్నత లోక వాసులైనటువంటి దేవతలు అంధకారానికి, ఎందుకంటే వాళ్ళు జయ విజయులు దితిగర్భంలోనికి వచ్చినటువంటి స్థితిలో ఆ కశ్యప ముని యొక్క తేజోవంతమైనటువంటి వీర్యం వలన ఈ అన్ని కూడా మసకబారిపోవడం, సూర్యుడు చంద్రుడి యొక్క తేజస్సు, దేవతలు వాళ్ళంతా కూడా మసకబారిపోయినటువంటి పరిస్థితుల్లో వచ్చినటువంటిది. సో ఆ దేవతలు అంధకారానికి కారణాన్ని ఆ బ్రహ్మదేవుడు ద్వారా విన్నటువంటిది, గత కొన్ని అధ్యాయాలలో విన్నటువంటిది. వివరింపగా విని ఇక భయాలన్నీ కూడా తొలగించేసుకొని వారందరూ కూడా వారి వారి అంటే నెలవులకు, వారి స్థానాలకు వెళ్ళినటువంటి విషయాన్ని మనము చూసినటువంటిది. సో ఇక ఈరోజు మరికొన్ని శ్లోకాలను మనం ఈరోజు చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి. సో ఇక ఈ అధ్యాయంలో మరొక శ్లోకము ఆ మైత్రేయుని ఇంకా చెప్తూ ఉన్నటువంటి అంశమే, దితిస్తు భర్తురాదేశాత్ అపత్య పరిశంకిని పూర్ణే వర్షసతే సాధ్వి పుత్రౌ ప్రశుసువేయమౌ. సో ఇక్కడ ఆయన చెప్తుంది దితిస్తు అంటే దితి అంటే ఆ కశ్యప ముని యొక్క భార్య అయినటువంటి ఆ దితి, తు కానీ, భర్తుహు ఆమె భర్త యొక్క, ఆదేశాత్ ఆదేశముపై, అపత్య తన సంతానము నుండి, పరిశంకిని అంటే కష్టమును శంకించినదై. సో ఇక్కడ చెప్తున్నారు దితిస్తు భర్తురాదేశాత్ అపత్య పరిశంకిని. సో ఆ సాధ్వి అయినటువంటి దితి తన భర్త చెప్పినటువంటి విషయాన్ని, ఎందుకంటే వీరిరువురి వల్ల దేవతలకు కష్టాలు కలుగుతాయి అని చెప్పినటువంటి ఆ కష్టాన్ని శంకించినదై చెప్తున్నారు. పూర్ణే వర్షశతే సాధ్వి పుత్రౌ ప్రసూషువేయమౌ. సో పూర్ణే అంటే నిండుగా, వర్షశతే అంటే 100 ఏళ్ల పిదప అంటే 100 సంవత్సరాలు తన గర్భంలోనే ఆ ఇద్దరిని కూడా ఆమె ఉంచుకున్నది అని చెప్పేటి అంతకుముందు కూడా మనం చూసినటువంటిది. సాధ్వి అంటే అసాధ్వి, పుత్రౌ ఆ ఇరువురు పుత్రులను, ఎవరైతే అంతకుముందు ద్వారపాలకులుగా ఉన్నటువంటి జయ విజయులు ఇప్పుడు హిరణ్యకశిపు హిరణ్యాక్షులుగా వస్తూ ఉన్నటువంటి ఆ ఇరువురు పుత్రులను, ప్రశుశుభే ప్రసవించెను, యమౌ అంటే కవల పిల్లలుగా ఇద్దరిని ఆమె పొందినది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ఆ ఇద్దరు కూడా ఆ జయ విజయులు అక్కడి నుండి పతనమై ఇక్కడికి వచ్చేసి అసుర భావాల ద్వారా, ఎందుకంటే ఆ వారిని కప్పబడిన, ఎందుకు అక్కడ కశ్యప ముని యొక్క వీర్యం, ఆయన యొక్క మనసు కల్లోలమైనటువంటి స్థితిలో గర్భధానం చేసినటువంటి. సో కాబట్టి
ఇద్దరు కూడా. ఇద్దరు కవల పిల్లలు ఎవరైతే ఉన్నారో, ఇరువురు పుత్రులకు ఆమె ప్రసవం ఇచ్చింది అనేటువంటి ఆ ఇద్దరిని కన్నది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తుంది. సో, సాధ్వియగు దితి తన గర్భమునందున్న సంతానము దేవతలకు ఉపద్రవమును కలిగించునని మిగుల శంకించెను. ఆమె భర్తయు దానిని భవిష్యత్ దర్శనము గావించెను. ఆ భర్త కూడా ఆమెకి చెప్పాడు, భవిష్యత్తులో వీరిరువురి ద్వారా దేవతలు అనేకమైనటువంటి కష్టాలను అనుభవిస్తారు అని చెప్పడం. నిండుగా 100 ఏళ్ళు గర్భమును మోసిన పిదప ఆమె కవల పిల్లలను ప్రసవించెను అని చెప్తూ ఉన్నారు. హరే కృష్ణ. ఉత్పాత వస్తత్ర నిపేతుర్జాయమానయోః దివి భువ్యంతరిక్షే చ లోకస్యోరుభయావహః. సో ఉత్పాతతః అంటే ఉత్పాతములను, బహవ పెక్కు అనేకమైనటువంటి ఆ ఉత్పాతములను, తత్ర అచ్చట, నిపేతుహు సంభవించెను, ఝాయ మానయోహో. ఎందుకు మరి ఆ పెక్కు ఉత్పాతములు సంభవించినాయి అంటే చెప్తున్నారు, వారి జన్మ కలుగగా. సో ఎవరు ఆ విజయులు? హిరణ్యాక్షు, హిరణ్యకశిపులుగా రావడం వల్ల. సో వారి జన్మ కలుగగా, దివి అంటే స్వర్గలోకములందు, భువి అంటే ఈ ధరిత్రిపై, అంతరిక్షే అంతరిక్షమునందు, చ మరియు, లోకస్య అంటే ప్రపంచమంతటా కూడాను, ఉరు అంటే గొప్ప, భయ ఆవహ భయమును కలిగించుచు. అంటే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదులు ట్రాన్స్లేషన్. ఆ ఇరువురు దానవులు జన్మింపగా దివియందు, భువియందు, అంతరిక్షము నందు భయాహములును అద్భుతములను అగు పెక్కు ఉత్పాతములు సంభవించినవి. సో ఆ ఇరువురు ఆ భగవంతుడి యొక్క ద్వారపాలకులుగా ఉన్నటువంటి జయ విజయులు ఇప్పుడు దానవులుగా, అంటే హిరణ్యాక్షు, హిరణ్యకశిపులుగా వారు ఈ ఇద్దరు కూడా అదితి గర్భమున జన్మ తీసుకోగానే వారు ఇక బయటకు వచ్చేసి జన్మ తీసుకోగానే ఇరువురు దారుములు జన్మింపగా దివియందు అంటే ఆ స్వర్గలు అంటే ఉన్నత లోకాలయందును, భువియందు అంటే ఈ ధరిత్రి పైన, అలాగే అంతరిక్షాలు వీటికి మధ్య ఉన్నటువంటి ఖాళీ ప్రదేశాల యందు. సో భయావ హములను వారు అద్భుతాలు, ఎంతో భయంకరమైనటువంటి అద్భుతాలైనటువంటి వాటిని పెక్కు ఉత్పాతాలు సంభవించినయట వారు జన్మ తీసుకున్నటువంటి సందర్భంలో. సో ఇంకా చెప్తూ ఉన్నారు, సహాచల భువచ్చేలుర్దిశః సర్వాః ప్రజ్వలుః శోల్కాచాశనయః పేతుః కేతవ చార్తిహేతవః. సో ఇంకా చెప్తున్నారు, సహా అంటే సహా, అచలహ అంటే అచలహ అంటే చలనం లేనటువంటివి ఏంటి? పర్వతములు. సో సహ అచలహ, సో ఆ పర్వతాలు తో సహా. భువః అంటే ఆ ధరణి, చేలు అంటే కంపించెను అంటే ఏంటి? పర్వతాలు, ధరణి, భూమి కంపించింది అని చెప్తుంది. భువ చేలు దిశః, దిశః అంటే దిక్కులు, అన్ని దిక్కుల యందు, సర్వాః అన్నీను, ప్రజ్వలుః జ్వలించెను అని చెప్తున్నారు. సా అంటే కూడా, ఉల్కా ఉల్కలు, చ మరియు, అశనయః పిడుగులు. సోల్కాచయ శనయః అని చెప్తున్నారు. అంటే ఇక్కడ ఆ ఉల్కలు, పిడుగులు, పేతుహు పడినవి అంటున్నారు. ఏం పడినాయి ఇక్కడ? ఆ ఉల్కలు, తర్వాత పిడుగులు పడుతూ ఉన్నాయట వాళ్ళు వస్తూ ఉన్నటువంటి అంటే వాతావరణం అంతా కూడా భయంకరంగా మారింది. పేతుహు కేతవః అంటే తోక చుక్కలు,
మరియు ఆర్తి హేతవః సమస్త అమంగళకరమైనటువంటి కారణం. సో ఎందుకంటే ఇక్కడ వారు అసుర స్వభావాలను పెంపొందించుకుంటూ ఈ భూమిపైన అల్లకల్లోలాలను సృష్టించడానికి వాళ్ళు వచ్చినటువంటి సో కాబట్టి ఇక్కడ అమంగళకరమైనటువంటి సూచనలు వాతావరణంలో కనిపిస్తూ ఉన్నాయి అనేటువంటి విషయాన్ని ఇక్కడ తెలియజేస్తుంది. సో అందుకే అంటున్నారు ఇక్కడ స్త్రీలు, పర్వతములతో సహా ధరణి కంపించెను, దిక్కులన్నీయు జ్వలింపసాగాయి. దిక్కులన్నీ కూడా అలాగే మనం అప్పుడప్పుడు చూస్తాం, తోక చుక్కలు జారిపోతుంది చూడొద్దు అనుకుంటుంటాం కదా. తోక చుక్కలు, ఉల్కలు, పిడుగులతో పాటు ఇంకా శనిగ్రహం వంటివి కూడా అక్కడ ఆకాశంలో ఉండేటువంటి కొన్ని అంతరిక్షంలో ఉండే ఆ గ్రహాలు శనిగ్రహం అంటాం కదా. సో ఎప్పుడు కూడా శనిగ్రహం బయట మనం ఏమనుకుంటాం బాధలకు. సో శనిగ్రహం వంటి పెక్కు అమంగళకరమైనటువంటి గ్రహాలన్నీ కూడా గోచరిస్తూ ఉన్నాయట. తోక చుక్కలు, ఉల్కలు, పిడుగులు ఇవన్నీ కూడా వినాశన కారణమైనటువంటి సూచికలు ఇక్కడ. సో కాబట్టి ఆ వినాశనకరమైనటువంటి సూచికలు ఏవైతే ఉన్నాయో అవన్నీ కూడా కనిపిస్తూ ఉన్నాయి. అజయ విజయులు దితి గర్భం నుండి బయటకు రాగానే జన్మించగానే అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. పర్వతములతో సహా ధరణి కంపించింది, అన్ని దిక్కులన్నీ జ్వలింపసాగెను, తోక చుక్కలు, ఉల్కలు, పిడుగులతో పాటుగా శనిగ్రహం వంటి పెక్కు అమంగళకరమైనటువంటి గ్రహంలో గోచరించినవి అని చెప్తూ ఉన్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యం చెప్తూ ఉన్నారు. ఏదేని ఒక లోకమున ఉత్పాతములు సంభవించినప్పుడు అచ్చట దానవుడు జన్మించినాడని ప్రతి ఒక్కరూ గ్రహించవలెను అని చెప్తున్నారు. మరి ఇవన్నీ కూడా అమంగళకరమైనటువంటి శకునాలు అక్కడ కనిపిస్తూ ఉన్నాయి కదా. ఇవన్నీ కూడా కారణం ఏంటంటే దానవుడు అప్పుడు ఉన్నటువంటి పరిస్థితులలో ఆ యుగాలలో చాలా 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 అరుదుగా దానవులు ఉంటారు కాబట్టి అప్పుడు మనం అక్కడ చూస్తూ ఉన్నటువంటి ఇద్దరు దానవులు సత్యలోకం సమయం కదా. సో మరి ఆ ఇద్దరు దానవులు ఈ ధరిత్రిపైకి వచ్చినప్పుడు ఇంత ఉత్పాతము సంభవిస్తుంది అది చెప్తున్నారు ఇక్కడ. ఏదైనా ఒక లోకంలో ఉత్పాతములు సంభవించినవి అంటే అచ్చట దానవుడు జన్మించినాడు అని ప్రతి ఒక్కరూ కూడా గ్రహించవలెను. నేటి కాలమున దానవ ప్రవృత్తి గల వారి సంఖ్య పెరుగుచు పోవుచున్నది కనుక ఉత్పాతములను కూడా పెరుగుచున్నవి అని చెప్తారు. ఆ ఉత్పాతాలు కూడా పెరుగుచున్నవి చూస్తూ ఉన్నాం మనం. ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో వస్తేనేమో అతిగా ఎండలు రావడము, అతిగా వర్షాలు కురవడము, ఎర్త్ కేక్స్, అలాగే ప్రళయాలు రావడము, ఇవన్నీ కూడా సో ఇవన్నీ ఇక్కడ చెప్తున్నా. నేటి కాలంలో దానవ ప్రవృత్తి గల సంఖ్య ఇప్పుడు చూసినట్లయితే ఈ దరిద్రి పైన, ఈ కలియుగంలో దరిద్రి పైన ఉన్నటువంటి అందరిది కూడాను దాదాపుగా ఈ దానవ ప్రవృత్తి కలవారే అని చెప్తున్నారు. కనుకనే ఇప్పుడు ఈ ప్రకృతిలో సంభవించేటువంటి విలయాలన్నీ కూడా ఈ కారణముననే జరుగుతూ ఉన్నాయి అనేటువంటి విషయాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నటువంటి అంశం. సో శ్రీమద్ భాగవతంలోని వచనముల నుండి మనము అవగతం చేసుకునినట్లుగా ఈ విషయమున ఎట్టి సందేహము లేదు. సో ఇప్పుడు జరుగుతూ ఉన్నటువంటి ఈ విపరీతమైనటువంటి కారణాలని వీటన్నిటికీ కూడా ఇప్పుడు ఈ దానవ ప్రవృత్తి గలవారే ఈ దరిద్రి పైన అధిక సంఖ్యలో ఉండడం వల్లనే ఇవన్నీ జరుగుతూ ఉన్నాయి అనేటువంటి దానికి ఎటువంటి సందేహం లేదు. ఇదే శ్రీమద్ భాగవతం నుండి మనం తెలుసుకోవలసినటువంటి అంశము అనేటువంటి విషయాన్ని కూడా ఆయన మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి సో ఇంకా చెప్తూ ఉన్నారు. ఆ మైత్రేయ ముని చెప్తున్నారు, వవౌ వాయు సుదుస్పర్శ పూత్కారానిరయన్మధుః ఉన్మూలయన్న గపతిన్ వాత్యో నీకో రజోధ్వజః. సో ఇక్కడ చెప్తూ ఉన్నటువంటి వవౌ వీచినవి ఏంటి? వాయువులు వీచినవి అని చెప్తున్నారు. సుదుస్పర్శ స్పర్శకు మిగులు సుఖకరము కానటువంటి, ఇక్కడ వీచిన వాయువులు ఎటువంటివి అంటే
ఎటువంటి జనరల్గా గాలి మంచిగా వస్తుంది అనుకోండి, చల్లటి గాలి వస్తుంది అనుకోండి, మనకేంటి ఆహ్లాదకరంగా ఉంటూ ఉంటుంది. కానీ ఇప్పుడు ఈ సందర్భంలో వీచినటువంటి ఆ వాయువులు, గాలులు ఏవైతే ఉన్నాయో అవి స్పర్శించినట్లయితే, సాధారణంగా వాయువు స్పర్శ మనకి జరుగుతుంది అనుకోండి, ఏమవుతుంది? ఆహ్లాదకరంగా ఉంటుంది, ఆనందంగా ఉంటుంది, వాయువులు చల్లటి గాలి వస్తూ ఉంటాయి. కానీ ఇక్కడ వీచినటువంటి ఈ వాయువులు ఎలా ఉన్నాయంటే, సుఖకరం కానటువంటి, ఏ విధమైనటువంటి సుఖకరం కాని, మిగుల సుఖకరం కాని, అసలు ఎంతో కష్టకరంగా ఉండేటువంటి, దానికి వ్యతిరేక పదం సుఖానికి ఏంటి? కష్టం కదా. సో ఆ వీచినటువంటి గాలులు ఎంతో బాధకరంగా ఉన్నటువంటి గాలులు ఎలా వీస్తూ ఉన్నాయంటే, పూత్కారాన్, సో బుసకొట్టు ధ్వనులు, ఈరయన్ అంటే బుసకొట్టేటువంటి ధ్వనులు చేయుచు ఆ గాలులు వీస్తూ ఉన్నాయట, కష్టాన్ని కలిగించేటువంటి ఆ గాలులు. ఇంకా చెప్తున్నారు, ముహుహుహు, మరలా మరలా, ఉన్మూలయన్ అంటే ఇక అవి దానికి అడ్డు వచ్చినటువంటి వాటన్నిటిని కూడా పెకిలించుకుంటూ పోతున్నాయట. ఉన్మూలయన్, పెళ్ళగించుచు, ఇంకా ఉన్మూలయన్ నగపతీన్ అంటున్నాడు. అంటే ఏంటి? ఎటువంటి వాటిని పెకిలిస్తున్నాయి? మహామహా వృక్షాలను సహితము పెకిలించుకుంటూ పోతున్నాయట ఆ గాలులు. వాత్యా, ఏంటది? తుఫాను, తుఫాను గాలి అది. అనేక సైన్యము, వాత్యానీక. సో రజహ అంటే ధూళి, రజ అంటే ఇక్కడ రజోగుణము, అలాగే పార్టికల్స్ కూడా వస్తాయి, ఇంతకుముందు కూడా చెప్పుకున్నాం. రజ అంటే ధూళి, రజ. ధ్వజహ, ధ్వజములు అంటే ఆ ధూళి యొక్క రజాలు సైనికులు లాగా వచ్చేసి ఆ వీచేటువంటి గాలి ఆ మహామహా వృక్షాలను కూడా పెకిలించుకుంటూ వెళ్తుంది అనేటువంటి విషయాన్ని చెప్పు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క ఈ భావం, దీన్ని చూస్తే స్పర్శకు సుఖకరము కానటువంటివి. ఎందుకంటే గాలులు వీస్తూ ఉంటే మనం ఏమనుకుంటాం? సాధారణంగా చల్లగాలులు ఉంటే గాలి మనం ఏం చేస్తాం? అన్ని బయటకు వచ్చి కూర్చుంటాం, చల్లటి గాలి వస్తుంది అనుకుంటూ కదా. సో అలా గాలి అనేటువంటిది మనకి సాధారణంగా ఏంటి? స్పర్శకు సుఖాన్ని కలిగించేటువంటిది. కానీ ఇక్కడ జరుగుతూ ఉన్నటువంటి సందర్భం ఏంటి? స్పర్శకు సుఖకరము కానట్టివి. అలాగే మరలా మరలా బుసకొట్టుటూ, అంటే ఆ గాలి వీస్తూ ఉన్నటువంటి దానికి అవి ఒక శబ్దాల్లాగా బుసకొడుతూ ఉన్నాయట. భీకరమైనటువంటి శబ్దాలు కొడుతాయి, ధ్వనిని, బుసకొట్టు ధ్వనిని కలిగించునవి అయినటువంటి ఆ మహావృక్షాలను పెళ్లగించునవి అగు వాయువులు వీచినవి అని చెప్తున్నారు. అంటే ఎటువంటి వాయువులు వీచినవి అని చెప్తున్నారంటే, సుఖకరము కానటువంటివి, మరలా మరలా బుసకొట్టు ఎటువంటి ధ్వనిని కలిగిస్తూ ఉన్నటువంటివి, మహామహా వృక్షాలను పెగిలించుకుంటూ పోయేటువంటి వాయువులు వీస్తూ ఉన్నాయి. ఆ సందర్భంలో ఆ విజయులు హిరణ్యాక్షు హిరణ్యకశిపులుగా జన్మించినటువంటి సందర్భంలో. సో ఇక మనం ఇక నుంచి హిరణ్యాక్షు హిరణ్యకశిపులుగా మాట్లాడుకుంటాం. సో ఆ విధంగా వారు జన్మ తీసుకున్నటువంటి సందర్భంలో ఆ తుఫానులు సో తమ సైన్యంగాను ఎవరిని, ఆ తుఫాను ధూళిని తమ యొక్క ధ్వజాలుగా తీసుకొని, తుఫానులేనేమో గాలి ఈ తుఫాన్నేమో సైన్యంగా తీసుకుందట, ధూళినేమో తమ ధ్వజాలుగా తీసుకుని ఇక అవి వీస్తూ ఆ భీకరాన్ని సృష్టిస్తూ ఉన్నాయి అని చెప్తున్నారు. సో శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, తుఫానులు అధిక ఉష్ణము లేదా అధికంగా మంచు కురియుట, తీవ్రమైనటువంటి సుడిగాలి చేత వృక్షములు పెళ్లగించబడుట వంటి ఉత్పాతములు కలిగినప్పుడు దానవ ప్రవృత్తి గల వారి సంఖ్య వృద్ధి అగుచున్నదనియు, కనుకనే ఉత్పాతములు కలుగుతున్నవనియు అర్థం చేసుకునవలెను. సో ఇక్కడ మనము శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తున్నటువంటి అంశం. సో ఈ విధమైనటువంటి వాతావరణం, సో ఈ ప్రకృతిలో జరుగుతూ ఉన్నటువంటి మార్పులు, మొదటగా దేవతలు వచ్చేటప్పటికి అంధకారమైనటువంటి పరిస్థితి. సో అంధకారాన్ని భయపడి వాళ్ళందరూ కూడా బ్రహ్మ దగ్గరకు వచ్చి వాళ్ళు అడిగినప్పుడు కారణం చెప్పారు.
ఇక వారు జన్మ తీసుకున్నటువంటి ఆ హిరణ్యాక్షు హిరణ్యకశిపుడు రావడం వలన ఇక్కడ వాతావరణం అంతా కూడా, ఎందుకంటే అప్పుడు ఉన్నటువంటి ఆ యుగంలో ఎంతో ఆహ్లాదకరమైనటువంటి వాతావరణంలో ఉన్నటువంటి పరిస్థితులు. సో ఈ భూమిపై ఎంతో సంతోష తాత్కాలికమైనటువంటిది అయినప్పటికీ, రజో తమో గుణాలు సత్వగుణాలతో ఉన్నప్పుడు త్రిగుణ సంబంధమైనటువంటిది అయినప్పటికీ, కొంత ధర్మం అంటే భగవంతుడు చెప్పబడినటువంటి ధర్మము 4 పాదాలపై నడుస్తూ ఉన్నటువంటి సందర్భంగా ఉన్నటువంటి పరిస్థితి. సో ఎప్పుడైతే ఇద్దరు దానవులు ఈ భూమి పైన, ఈ ధరిత్రి పైన జన్మ తీసుకున్నారో, అప్పుడు ఇక్కడ కలిగినటువంటి మార్పులను మనకి, అక్కడ కలిగినటువంటి వాటన్నిటిని కూడా మైత్రేయ ముని తెలియచేస్తూ ఉన్నటువంటి సందర్భం. తుఫానులు, ఇక్కడ దీనికి శ్రీల ప్రపాదుల వారు మనకు తెలియచేస్తున్నటువంటి తుఫానులు, అధిక ఉష్ణము లేదా అధికంగా మంచు కురియుట, తీవ్రంగా సుడిగాలి చేత వృక్షాలు పెళ్లగించబడుట వంటి ఉత్పాతములు కలిగినప్పుడు, అంటే ఏదో ఒక అశుభమైనటువంటి శకునాలు కలుగుతూ ఉన్నాయి అంటే దాని అర్థం ఏంటంటే దానవులు వారి యొక్క సంఖ్య పెరుగుతూ ఉన్నది అనేటువంటి అర్థం. సో ఇప్పుడు మనకి సంభవిస్తూ ఉన్నటువంటి ఈ ప్రళయాలన్నీ వాతావరణంలో మొన్నటి దాకా కోవిడ్ ప్రభావం చూసాం మనం కదా. సో ఇదంతా కూడా ఈ దానవ ప్రవృత్తి పెరగడం వలననే కలిగినదని మనం అర్థం చేసుకోవాలి అని శ్రీల ప్రపాదుల వారు ఎప్పుడో చెప్పినటువంటి అంశం. సో దాని ఫలితమే ఈ భూమి పైన ఈ కలియుగంలో దానవ ప్రవృత్తి కలిగినటువంటి మానవుల సంఖ్య పెరగడం వల్లనే ఈ ఉపద్రవాలన్నీ కూడా, వివిధ రకాలైనటువంటి కలరాలంటూ, మలేరియాలంటూ, తర్వాత ఇప్పుడు కొత్తగా కోవిడ్ అంటూ, అప్పుడప్పుడు తుఫాన్లు సృష్టిస్తూ చూస్తూనే ఉంటుంటాం. అలాగే భూమి కంపించేటువంటి పరిస్థితులు చూస్తూ ఉంటుంటాం కదా. సో ఇటువంటి ఉత్పాతములన్నీ కూడా ఇక్కడ భూగోళంపై, ఇటువంటి ఉత్పాతములు సంభవించడి దేశములు ఈ భూగోళం పైన ఇప్పటికీ అనేకం ఉన్నాయి అని చెప్తారు. సో మనం చూస్తూ ఉంటాం కొన్ని పాశ్చాత్య దేశాల్లో కొన్ని తుఫాన్లాగా వచ్చేటువంటి గాలులు ఇళ్ళని లేపేసుకుని పోతూ ఉంటాయి అని వింటూ ఉంటాం కదా. సో మరి అటువంటి పరిస్థితులు శ్రీల ప్రపాదుల వారు చెప్తున్నారు. ఇటువంటి ఉత్పాదాలు సంభవించేటువంటి దేశంలో భూగోళం పైన పెక్కు కలవు అని చెప్తున్నారు. ప్రపంచమంతయు ఆ రీతిగానే ఉన్నది. తగినటువంటి సూర్యరశ్మి లేకుండుట, ఆకాశం ఎప్పుడు మేఘావృతమై ఉండుట, మంచు కురియుట, తీవ్రమైనటువంటి చలి వంటివి ఉండనే ఉన్నవి. అన్ని విధములుగా నిషిద్ధ పాపక కర్మలకు అలవాటు పడిన దానవ ప్రవృత్తి గల వారిచే అట్టి ప్రదేశములు నిండియున్నవి. ఆ విధంగా రూఢీకరించవచ్చును. సో చూస్తూ ఉంటాం వివిధ దేశాలలో జరిగేటువంటి, అప్పుడప్పుడు కలిగేటువంటి న్యాచురల్ డిజాస్టర్స్ చూస్తూ ఉంటుంటాం మనం. ప్రకృతిలో సహజ సిద్ధమైనటువంటి డిజాస్టర్స్, అవన్నీ ప్రళయాలు జరిగేటువంటి విషయాలు చూస్తూ ఉంటాం. సో దానికి ఇక్కడ చెప్తూ ఉన్నటువంటి శ్రీల ప్రపాదుల వారు చెప్తూ ఉన్నటువంటి అంశము మనకి, అక్కడ అటువంటి వారు ఉండడం వల్లే, అటువంటి వారి నివాసం వల్లనే ఇది జరుగుతూ ఉన్నది అని చెప్తూ ఉన్నారు. సో ఈ శ్లోకాలలో మనము ఇక్కడ చూన్నటువంటి అంశాలను అర్థం చేసుకుని, ఎప్పుడైతే ఆ దితి గర్భమున సంతానం దేవతలకు ఉపద్రవం కలిగించునని ఆమె శంకించడము, సో 2 పిల్లలకు ఆమె జన్మనివ్వడము జరిగినటువంటిది. సో అప్పుడు ఇక్కడ వాతావరణంలో కలిగినటువంటి మార్పులు, ఈ ప్రకృతిలో కలిగినటువంటి మార్పులను తెలియచేశారు. సో వారు జన్మించినప్పుడు దివియందు, భువియందు, అంతరిక్షమునందు అనేకమైనటువంటి భయంకరమైనటువంటి అద్భుతాలు, అనేకమైనటువంటి ఉత్పాతాలు జరిగినవి అని చెప్తున్నారు. అందులో ఆ పర్వతాలు కంపించిపోవడము, అన్ని దిక్కుల నుండి అవి జ్వలించిపోయేటువంటి, చలించడము, అలాగే అశుభ శకునాలుగా ఉండేటువంటి తోకచుక్కలు, పిడుగులు, శనిగ్రహాలు వంటివన్నీ కూడా దర్శనమివ్వడము, అదంతా కూడా ఈ దానవుల యొక్క దీనికి ప్రతీకగా చెప్తున్నారు. అంటే వారు రావడం వలన జరిగినటువంటివి అని చెప్తారు. మనకి భగవద్గీతలో అనేక సందర్భాల్లో భగవంతుడు చెప్పినటువంటి అంశాలు, ఇక్కడ ఉండేటువంటి జీవులు
అంటే మానవులు 2 రకాలుగా ఉంటారు అనేటువంటి అంశాన్ని మనకి భగవద్గీత 9వ అధ్యాయంలో చెప్తారు. ఆ తర్వాత 16వ అధ్యాయంలో భగవద్గీత 16వ అధ్యాయంలో మనకి చూసినటువంటి అంశాలు సెపరేట్‌గా దైవ అసుర స్వభావాలు అనేటువంటి అధ్యాయాన్ని చూస్తాం మనం. సో దేవతలు, అసురులు అనేటువంటి 2 రకాలుగా ఈ ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి, అంటే వాళ్ళ యొక్క స్వభావాలను బట్టి చెప్తారు. అలాగే మనకి దైవ లక్షణాలు అంటే ఏమిటి అనేటువంటి అంశాన్ని 16వ అధ్యాయంలో ఆ భగవంతుడు చెప్పినటువంటి అంశాలు. సో ఆయన అర్జున్‌తో చెప్తారు, ఓ భరతవంశీయుడా, నిర్భయత్వము అంటే భయం లేకుండా ఉండడం. మరి భయం లేకుండా ఎప్పుడుంటుంది మనకి అంటే, మనలో ఉన్నటువంటి అజ్ఞానాన్ని తొలగించుకున్నప్పుడు. భయం ఎందుకు పడుతూ ఉంటాము? నా శరీరానికి ఏదో రోగం వచ్చింది, అయ్యో నేను చనిపోతానే, నేను నా వాళ్ళందరినీ వదిలేసిపోతున్నానే. సో అర్జునుడి భగవద్గీత ప్రారంభంలో మొదటి అధ్యాయంలో ఆయనకి నా వాళ్ళందరూ చనిపోతున్నారు, నేను అందరు లేకుండా నేను ఎలా సుఖాలను అనుభవించగలను అనే భావంతో ఆయనలో కలిగినటువంటి మోహం. సో ఇక్కడ భయము, శ్రీల ప్రభుపాదులు వారు చెప్తారు మనకి, భయము అనేటువంటిది మనలో ఉండేటువంటి అజ్ఞానం. సో దానికి శ్రీల ప్రభుపాదుల వారు గురువులు చెప్పినటువంటి అంశం, ఆయన ఉదాహరణ తీసుకున్నటువంటి ఉదాహరణలలో, మనం ఒక చీకటి రూమ్లోకి వెళ్ళామనుకోండి, అక్కడ ఒక మొలకు ఏదో చిన్న తాడు వేలాడుతూ ఉంది. ఎందుకంటే చీకటిలో ఆ రూమ్లోకి వెళ్ళగానే మనకేమనిపిస్తుంది? భయం ఉంటుంది. ఎన్నో సినిమాల్లో చూపెడుతూ ఉంటారు, చీకటి గదులలోకి పంపించేసి భయంగా. సో వాస్తవానికి మరి ఆ భయం దేని వల్ల వచ్చింది? చీకటి. చీకటి ఏంటి? అజ్ఞానము. సో ఈ ఇగ్నోరెన్స్ ఏదైతే ఉందో, ఈ అజ్ఞానం వల్లనే మనలో ఈ భయం కలుగుతుంది. ఎందుకు? మనము ఈ దేహము అనేటువంటి భావన, అజ్ఞానంలో ఉన్నాం. ఈ దేహం మనము, నేను అంటే ఈ మోహన్ రావు అంటే ఈ దేహము, ఇదంతా నేను అనేటువంటి. కానీ ఎప్పుడైతే మనము ఈ దేహ భావన వదిలేసి, అందుకే 2వ అధ్యాయంలో కృష్ణ భగవానుల వారు అర్జునుడికి, ఓ అర్జున, నీవు ఈ దేహం కాదు, నీవు శాశ్వతంగా ఉండే ఆత్మవి. నీవు ఈ దేహము అనేటువంటి ఆవాసాన్ని ఏర్పరచుకున్నావు. ఈ ఆవాసం నుండి మరొక ఆవాసానికి వెళ్ళేవాడివే. మనం అద్దె గృహంలో ఉంటున్నాము అనే భావనలో ఉన్నాం అనుకోండి అమ్మా, ఆ ఇల్లు మారుస్తుంటే బాధపడతామా? ఇది కాకపోతే ఇంకొక ఇల్లు అని చెప్పుకుంటావు కదా. సో ఆ విధంగా ఇక్కడ మనలో ఉండేటువంటి భయం శ్రీల ప్రభుపాదులు చాలా చిన్న ఉదాహరణతో చెప్పేస్తారు. ఆ రూమ్లోకి రాగానే తాడు ఉన్నది ఒక పామో లేదు ఇంకేదో అని, ఇక్కడ ఏముందో అని భయపడుతూ ఉంటాం. అదే లైట్ వేసుకున్నాం అనుకోండి, వెలుతురు వస్తుంది. అంటే మనలో ఉన్నటువంటి ఈ అజ్ఞానాన్ని తొలగించుకొని జ్ఞానాన్ని పెంపొందించుకున్నట్లయితే, అదే చెప్తారు భగవంతుడు మనకి భగవద్గీత అంతటా కూడా బోధించేది, అజ్ఞానాన్ని తొలగించుకొని జ్ఞానాన్ని పెంపొందించుకోవాలి. దానికి గురువులు అవసరం. ఆయన యొక్క ప్రతినిధులుగా వచ్చేటువంటి, ఆయన సాపార్శ్వలుగా ఉండేటువంటి గురువుల ద్వారా, శాస్త్రాల ద్వారా, శాస్త్ర నియమాలను పాటించి, వేదాలను అనుసరిస్తూ సో చేయాలి అనేటువంటి అంశాన్ని చెప్తూ ఉండేది. సో కాబట్టి ఎప్పుడైతే లైట్ వేసుకుంటామో, అంటే ఏం చేస్తున్నాము? చీకటి అనేటువంటి అజ్ఞానాన్ని పారదోలుకుంటున్నాం. అప్పుడు మనలో భయం ఉండదు. సో అందుకే నిర్భయత్వము దైవీ లక్షణాలలో మొదటిగా చెప్పినటువంటిది ఆయన. అభయం సత్వ సంశుద్ధి అంటూ చెప్తారు కదా, 1 నుండి 3 శ్లోకాల్లో 16వ అధ్యాయంలో చెప్తారు. సో కాబట్టి ఆ నిర్భయత్వం అంటే, నిర్భయత్వం ఎప్పుడొస్తుంది మనలో? నేను ఈ దేహం కాదు కాబట్టి భయాన్ని, మనం భయపడేది దేనికి? చావు. వాస్తవాన్ని శ్రీల ప్రభుపాదుల వారు అనేక సార్లు చెప్తూ ఉంటారండి, మనం నిద్రపోయినప్పుడు మళ్ళీ మెలకు వచ్చిందనుకోండి, అంటే ఇంకా మనం బతికున్నాము ఇంకొక రోజు అని అర్థం. అంతే కదా. అంటే ఇంకొక రోజు మన జీవితం లైఫ్ స్పాన్లో యాడ్ అవుతూ ఉంటుంది. అంటే ఈ దేహం మంచిగానే ఉంది కాబట్టి తిరిగి వెళ్ళిపోయినటువంటి ఆత్మ ఎటెటో తిరిగి వస్తుంది. మనం కలలు కంటుంటాము, ఎన్నెన్నో జరుగుతూ ఉంటుంటాయి. ఆ స్థూల సూక్ష్మ శరీరాలు ఉంటాయి కదా. సో సూక్ష్మ శరీరం ఎటెటో వెళ్ళిపోయి వస్తూ ఉంటుంటుంది. సో మళ్ళీ ఈ ఆవాసం బయట మంచిగానే ఉంది కాబట్టి, పక్షులు ఎటో వెళ్ళిపోతాయి అనుకోండి, ఏం చేస్తాయి? తిరిగి సాయంత్రానికి వస్తూ ఉంటాయి. గూడు ఉంటే అందులో ఉంటాయి, లేకపోతే ఏం చేస్తే మళ్ళీ గూడు కట్టుకుంటాయి. సో ఈ దేహం కూడా సరిగా లేదనుకోండి, ఇంకొక దేహాన్ని ఎత్తుక్కుంటూ ఉంటాయి, అంటే చనిపోయినామని చెప్పుకుంటూ ఉంటాం. సో కాబట్టి శ్రీల ప్రభుపాదుల వారు మనకి అంటే గురువులు చెప్పిన ద్వారా నేను విన్నటువంటిది. సో ప్రతిరోజు కూడా మనం మరణం లాంటిదే, వెళ్ళి మళ్ళీ ఉదయం లేసాము అంటే. అలాగే ఇంకొక సందర్భంలో కూడా ఆయన
మనము శుభోదయము, పాశ్చాత్య దేశాలు అయితే గుడ్ మార్నింగ్ అని చెప్పుకుంటూ ఉంటారు. అంటే ఏంటి? ఉదయము మంచిగా ఉంది అని అర్థమట గుడ్ మార్నింగ్ అనేటువంటిది. శుభోదయం అంటే ఉదయం శుభకరంగా ఉంది, అంటే వెలుతురుతో ఉంది, చీకటి లేకుండా ఉంది, గాలులు లేకుండా ఉన్నాయి అని మనం అందరూ లేవగానే ఆ వర్డ్ వాడడానికి కారణం ఈ విధంగా వచ్చిందని చెప్తారు. గుడ్ మార్నింగ్ అంటే ఈ రోజు ఉదయించినటువంటి అంటే వచ్చినటువంటి ఉదయం మంచిగా ఉంది. సో దాన్ని మనం ఏదో చెప్పుకోవడం ఇలా అలవాటు. అంటే అలాగే మనం తెలుగులో ఇక్కడ మాట్లాడుకుంటే శుభోదయం అన్నాం అనుకోండి, ఈ ఉదయం మంచిగా ఉంది కదా. సో ఆ విధంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి, అలాగే ఇంకా చెప్తారు ఆయన రెండవది నిర్భయత్వము. అంటే నిర్భయత్వం మనలో ఎప్పుడు వస్తుందంటే మనలో ఉన్నటువంటి అజ్ఞానాన్ని తొలగించుకోవడం. మరి ఈ అజ్ఞానం ఎలా తొలగిపోతుంది? సో ఈ కలియుగంలో ఇంతకుముందు ఇంకా మనము ఆలోచిస్తే, ఇంతకుముందు యుగాలలో ఇప్పుడు చాలా మంది క్లాసులలో బేసిక్ క్లాసెస్ 18 days క్లాసులు చెప్తూ ఉన్నప్పుడు అడుగుతూ ఉంటుంటారు, ప్రభు ఈ కలియుగంలో ఎన్నో దుర్మార్గాలు జరుగుతున్నాయి కదా, మరి ఇంకా ఇంతకుముందేమో మీరు సత్యయుగంలో అనేక అవతారాల్లో వచ్చిండు భగవంతుడు అని చెప్తారు. మత్స్య అవతారం వచ్చిండని, కూర్మ అవతారం వచ్చిండని, వరాహ అవతారంలో వచ్చిండని, నరసింహ అవతారంలో వచ్చిండు అని, మరి వచ్చి ఈ దుర్మార్గులు నశింపజేశాడు కదా. మరి ఈ కలియుగంలో ఇంతమంది రాక్షస స్వభావాలు కలిగినటువంటి ఇన్ని దుర్మార్గాలు జరుగుతూ ఉంటే ఎవరు దేవుడు రావట్లేదు ఏంది ప్రభు అంటే, అప్పుడు నాకు కొంత ఇంకా సరైనటువంటి అంటే స్టార్టింగ్ క్లాసులలో సరైనటువంటి నాకు అవగాహన కూడా రాలేదు. కానీ ఇప్పుడు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాలు అంతకుముందు గురువుల ద్వారా విన్నటువంటి ద్వారా తెలుసుకునేటువంటిది ఏంటంటే, ఇప్పుడు ఎందుకంటే భగవంతుడు ఎంతో కరుణామయుడు. సో అంతకుముందు వచ్చినటువంటి వాళ్ళు ఒక్కళ్ళిద్దరే కాబట్టి ఆయుధాలు తీసుకొని, ఉదాహరణకి హిరణ్యాక్షుణ్ణి వరాహావతారంలో వచ్చేసి గద ద్వారా సంహరించడం జరుగుతుంది. ఆ తర్వాత హిరణ్యకశిపుడినేమో తన యొక్క శాశ్వతమైనటువంటి దివ్యమైనటువంటి ఆ నకాలతో చీలుస్తూ కదా సంహరిస్తాడు. ఆ విధంగా ఏదో ఒక అస్త్రాన్ని తీసుకున్నారు. కానీ ఈ కలియుగంలో, ఈ కలహాల యుగంలో శ్రీల ప్రభుపాదుల వారు చెప్పినటువంటి అంశము, భగవంతుడు ఎంతో కరుణతో, ఎందుకంటే వీళ్ళందరినీ కూడా సంహరించకూడదు అని వాళ్ళను సంహరించడానికి బదులుగా వాళ్ళలో ఉన్నటువంటి అసుర స్వభావాలు, సో ఆయన మనకి దైవీ లక్షణాలు చెప్పిన తర్వాత ఇంకేం చెప్తారు? స్వీయ అస్తిత్వము పవిత్రీకరించడము, ఆధ్యాత్మిక జ్ఞానాన్ని పొందుకోవడము, దానం చేయడము. దానం కూడా మనకి చెప్తారు, ఎక్కడ ఏది పడితే అది కాదు, సత్వగుణ దానం చేయాలి అని చెప్తారు. కానీ దానం చేసేటువంటి వాళ్ళు రాక్షసులు కూడా, దుర్మార్గులు కూడా దానం చేస్తూ ఉంటారు. కొల్లగొట్టేసి ఆలయాల్లో దానం అంటే వేరువేరుగా చారిటీ చేస్తూ ఉంటారు. సో అది ఉపయోగం లేదు. అలాగే దానం తీసుకువెళ్ళి వైన్ షాపులలో పోయేవాడికి ఇచ్చాడు అనుకోండి, అది వ్యర్థం. సో కనుక సాత్వికమైనటువంటి దానం, అందుకని ఆలయాల్లో కానీ సో ఇటువంటి వాటికి చేయాలని చెప్తూ ఉంటారు. సమయము, సందర్భము, ప్రదేశాన్ని బట్టి దానం చేయాలని కూడా చెప్పడం జరిగింది భగవద్గీతలో శ్రీల ప్రభుపాదుల వారు మనకి. సో కదా, శాంతి ఉండడము, ఇతరుల తప్పులు ఎన్నకుండా ఉండడము, అనేకమైనటువంటి లక్షణాలను ఆయన మనకి తెలియచేసినటువంటి అంశము అక్కడ చెప్తారు. మొత్తము 26 గుణాలను మనం అక్కడ చూస్తాం కదా, ఆ దివ్యమైనటువంటి గుణాలని. సో వివిధ వర్ణాశ్రమాలను అనుసరించి ఆ 26 గుణాలను పాటించడం అనేది దైవీ లక్షణాలు అని చెప్తూ ఉంటుంటారు. మరి ఇక తర్వాత 4వ శ్లోకంలో కూడా చెప్తారు మనకి ఆయన, ఓ అర్జున, గర్వంతో ఉండడము, పొగరు ఉండడము, అహంకారము, కోపము, పురుషత్వము, అజ్ఞానము అనేవి ఈ గుణాలన్నీ కూడా అసుర స్వభావం కలిగిన వారి యొక్క చెందినవి, వారికి చెందినవి అని చెప్తారు. అంటే ముఖ్యంగా ఆ నరకానికి రాజమార్గంగా ఉండేటువంటి ఈ లక్షణాల గురించి చెప్తారు. సో ముఖ్యంగా మరి ఈ అసురి స్వభావాలు కలిగినటువంటి వారు గర్వంతోనూ, పొగరతోనూ, అహంకారంతో, కోపంతోనూ, పరుషత్వంతోనూ, అజ్ఞానంతో ఉండేటువంటి ఈ గుణాలన్నీ కూడా అసుర స్వభావాలు. మరి అటువంటి అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు ఆ యుగాలలో ఒకళ్ళు ఇద్దరు ఉండేవాళ్ళు. కాబట్టి వారిని ఆ భగవంతుడే ఆయన రావడమో లేదా ఆయన యొక్క శక్తిలోనో, ఆయన అవతారాలుగా రావడమో, వివిధ యుగాలలోనూ
ద్వాపర యుగం వరకు కృష్ణ భగవానుడిగా వచ్చేసి కొద్ది అంటే ఎక్కువగా పెరిగినప్పుడు కృష్ణుడు యుద్ధాల ద్వారా ద్వాపర యుగంలో కృష్ణ భగవానుడే చేసినటువంటి పరిస్థితి కదా. ఇవన్నీ మనము చూసుకుంటూ వచ్చినటువంటి అంశాలు. అయితే మరి ఈ కలియుగంలో అనేక మంది మొత్తం ఎక్కువ మాక్సిమం అసుర స్వభావాలు కలిగినటువంటి వాళ్ళే కదా. సో ఏవైతే ఇప్పుడు మనకు చెప్పారో పొగరు, గర్వము, అహంకారం, అహంభావం, కోపము, పరుషత్వము, అజ్ఞానము అనేటువంటి అంధకారంలో ఉన్నటువంటి వాళ్ళం మనం. సో మరి వీళ్ళందరినీ కూడా సంహరించడానికి బదులుగా భగవంతుడు మనలో ఉన్నటువంటి, ఇక్కడ భగవంతుడు భగవద్గీతలో చెప్పినటువంటి ఆ గర్వము, పొగరు, అహంభావము, కోపము, పరుషత్వము, అజ్ఞానాలు, వీటన్నిటినీ కూడా తొలగించడానికి, అంటే ఈ జీవుని ఇక్కడ అంటే దేహాన్ని సంహరించడానికి బదులుగా మనలో ఉన్నటువంటి ఆ అసుర లక్షణాలను, అసుర క్వాలిటీస్ ని తొలగించడానికి భగవంతుడు మనకి సంకీర్తన యజ్ఞము, చైతన్య మహాప్రభు రూపంలో భక్తిని పెంపొందించడము ద్వారా మనలో ఉండేటువంటి అంటే ఈ అసురులను సంహరించే బదులుగా ఆ దానికి కారణమైనటువంటి ఆ అసుర లక్షణాలను తొలగించడానికి మనకి కలియుగంలో ఒక ఆయుధం ఇవ్వబడింది. ఏమిటి ఆ ఆయుధము? హరే కృష్ణ మహామంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ సో ఆ సంకీర్తన యజ్ఞం మనకి ఇవ్వబడినటువంటిది. సో ఆ దాని ద్వారా మనలో ఉండేటువంటి ఈ లక్షణాలన్నింటినీ కూడా క్రమంగా తొలగించుకుంటూ దైవీ లక్షణాలను పెంపొందించుకోవచ్చు అని చెప్తూ ఉంటుంటారు. సో ఇది మనకు ఉన్నటువంటిది. కాబట్టి మనకు భగవంతుడు ఎవరో వస్తారో అని ఎదురు చూసే ఇక్కడ కాదు. సో మనకు ఒక ఆయుధాన్ని మనకు అందరికీ అందించారు. సో శాస్త్రాలను ఇచ్చారు, భగవద్గీత, భాగవతం వంటి గ్రంథాలను ఇచ్చారు. సో అటువంటి ప్రామాణిక గ్రంథాలను చదివి అందులో ఉన్నటువంటి విషయాలను తెలుసుకొని ఆచరించడము ద్వారా, అలాగే మనకి ఇవ్వబడినటువంటి సంకీర్తన యజ్ఞాన్ని, మనలో ఉండేటువంటి ఈ గుణాలను, అసుర గుణాలను తొలగించుకోవడానికి జపం, శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటి నియమాలలో ఒకటి రోజుకి కనీసం 16 మాలలు జపం చేయడం. అలాగే ఈ అసుర భావాలకు కారణమైనటువంటి కొన్నింటిని త్యజించడం, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని చెప్తాం. సో కదా, ఈ ధర్మానికి స్తంభాలుగా ఉండేటువంటి 4గింటిని ఆటంకపరిచేటువంటి అయినటువంటి మాంసాహార భక్షణము, మత్తు పదార్థాలను తీసుకోకుండా ఉండడము, అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండకుండా ఉండడము, జూదము ఆడకుండా ఉండడము అనేవి మనకి ఇచ్చినటువంటి నియమాలు. సో ఆ విధంగా చేయడం వల్ల అంటే మనమంతా కూడా చేయవలసింది ఏంది? సో శ్రీల ప్రభుపాదుల వారు, అంతకుముందు మనకి వచ్చినటువంటి పూర్వపు ఆచార్యులు, భక్తి సిద్ధాంత సరస్వతుల వారు, భక్తి వినోద ఠాకూర్ల వారు, అంతకుముందు ఉన్నటువంటి ఇంకా వాళ్ళు, అలాగే సాక్షాత్తు ఆ భగవంతుడు కృష్ణుడు రాధాల యొక్క సంయుక్త అవతారంగా వచ్చినటువంటి, భక్తుడుగా వచ్చినటువంటి చైతన్య మహాప్రభువులు వారు మనకు అందించినటువంటి సంకీర్తన యజ్ఞాన్ని ప్రతి ఊరికి, ప్రతి ఒక్కరికి అందింపజేసినట్లయితే సో ఈ అసుర భావాలు తొలగిపోయి శాంతిని, భూమిపై ధరిత్రిపైన శాంతిని నెలకొల్పవచ్చు అని. సో అందుకే భక్తి సిద్ధాంత సరస్వతుల వారు కానీ ఎప్పుడు చెప్తుంటారు, ఈ భూమిపైన అంటే ఇక్కడ మానవాళికి ఏది కూడా కుదవలేదు, ఒక శాంతి తప్ప. అది ఎలా వస్తుందంటే ఆ భగవంతుని ఆధ్యాత్మిక విషయాలను పెంపొందించుకోవడం ద్వారా అని చెప్తారు. సో ఆ విధంగా మనకి ఈ కలియుగంలో ఉన్నటువంటి ఆయుధం సో మనకిచ్చారు, భగవంతుడే వచ్చి చెప్పిపోయారు, నాయనా ఇది ఉంది మీకు, దీని ద్వారా మిమ్మల్ని అందరినీ అంటే ఎంతో దయతో మనల్ని అందరినీ కూడా సంహరించడానికి బదులుగా, ఎలాగూ ఇక వినకుండా మనం చేసే పనులు ఇంకా చేస్తాం. ఏం చేస్తాం? సాధారణంగా మందలిస్తాం. ఒకసారి తప్పు, కోర్టులో కూడా శిక్ష ఇచ్చేటోడు మొదటి తప్పుగా కాబట్టి మన్నించి వదిలేస్తున్నాము లేదా తక్కువ వేస్తున్నాము అని చెప్తారు. రెండోసారి పోతే ఒక రకంగా ఉంటుంది కదా.
సో ఇంట్లో కూడా చూస్తాం, తల్లిదండ్రులు పిల్లల్ని మందలించేటప్పుడు మొదటి తప్పుగా మాట్లాడుతాం అంటారు. రెండో ఇంకా ఎక్కువ వస్తే ఏం చేస్తారు? దండిస్తారు. చివరికి మనం అలాగే ఉన్నప్పుడు ఎలాగూ కల్కి అవతారం వస్తారు. సో ఈ విధంగా భగవంతుడు మనకి ఎంతో కరుణామయుడు. సో కాబట్టి ఈ మనలో ఉండేటువంటి అసుర భావాలను తొలగించుకోవడానికి మనం చెప్పుకుంటాం బేసిక్ క్లాసులలో. సత్యయుగంలో అసురులు, సురలు వేరు గ్రహాలలో ఉండేవాళ్ళుగా చెప్పబడేటువంటిది కదా సత్యయుగంలో. అలాగే త్రేతాయుగానికి వచ్చినట్లయితే వేరు గ్రహాల నుండి ఒకే దేశంలోకి వస్తారు. అంటే వేరు దేశాల్లోకి వస్తారు. ఒకే గ్రహంలోకి వేరు దేశానికి. ఎందుకంటే రావణుడు రాముడుగా చెప్పుకుంటాం. అంతకు ముందేమో హిరణ్యాక్షుడు, వరహాదేవులు చూసుకున్నట్లయితే వేరు గ్రహాలలో ఉండేటువంటి వారుగా ఉన్నటువంటిది కదా. సో కానీ త్రేతాయుగంకి వచ్చేటప్పటికి రావణుడు, రాముడు, భగవంతుడు దేవతగా వచ్చినటువంటి వాడు రాముడు, అసురుడుగా రావణుడు ఉన్నప్పుడు ఒకే గ్రహంలో కాకపోతే వేరు దేశాల్లో, భారతదేశంలో శ్రీలంకలో అనే 2 దేశాలుగా చెప్పుకుంటాం. అలాగే ద్వాపర యుగంలోకి వచ్చినప్పుడు ఈ అసుర లక్షణాలు, సుర లక్షణాలు గ్రహాలను వదిలేసినవి, దేశాలను వదిలేసినవి, ఒకే కుటుంబంలోకి వచ్చేసినాయి. కాకపోతే వేరు మనసుల్లో ఉన్నాయి కదా. వేరుగా ఉన్నారు. కౌరవులేమో అసురులుగా చెప్పబడే వాళ్ళు, పాండవులేమో సురులుగా చెప్పబడే అంటే దైవీ లక్షణాలు ఉన్నటువంటివి. అందుకే భగవద్గీతలో చాలా చోట్ల మనకి ఆయన ప్రస్తావన వచ్చినప్పుడు చెప్తారు, ఓ అర్జున భయపడకు, నీవు దైవీ లక్షణాలతోనే జన్మించావు. ఓ అర్జున భయపడకు, నీవు పాపరహితుడవు, ఓ అనగా అంటూ చెప్తూ ఉంటుంటాడు కదా. సో భగవంతుడే చెప్పినటువంటిది. ద్వాపర యుగంలో ఈ సుర లక్షణాలు ఒకే కుటుంబంలోకి వచ్చేసినాయి. కానీ కలియుగంలో ఒకే వ్యక్తిలో అసుర లక్షణాలు ఉంటున్నాయి. సో కాబట్టి మనలో ఉన్నటువంటి అసుర లక్షణాలను తొలగించుకోవడానికి కలియుగంలో మనకున్నటువంటి మహోన్నతమైనటువంటి అవకాశం నామ సంకీర్తన యజ్ఞము. సో అందుకే శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా ఈ దీనజనులను ఉద్ధరించడానికి, అందుకే మనము ఆయన యొక్క ప్రణామ మంత్రం చెప్పుకునేటప్పుడు పాశ్చాత్య దేశధారిణి అని చెప్తాం కదా. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినని చెప్తాం కదా. అంటే భగవంతుని యొక్క పాద పద్మాలను ఆశ్రయించినటువంటి శ్రీల ప్రభుపాదుల వారికి ప్రణామాలు చెప్తాం. అలాగే నమస్తే సారస్వతే దేవి గౌరవాన్ని ప్రచారిణి నిర్విశేష శూన్యవాదే పాశ్చాత్య దేశతారిణి. శూన్యవాదము, నిరాకారవాదాలతో కూడినటువంటి పాశ్చాత్య దేశాలను ఉద్ధరించినటువంటి శ్రీల ప్రభుపాదులకు మనం ప్రణామమంత్రం చెప్తాం. సో కాబట్టి అటువంటి భక్తులు మనకి వచ్చి వారు ఇచ్చినటువంటి ఈ అంశాలను ఫాలో అవుతూ ఈ సంకీర్తన యజ్ఞాన్ని మన వంతుగా, సో ఇప్పుడు మనము ఈ అజ్ఞానంలో కూడుకున్నటువంటి మానవులకు మనం చేయగలిగేటువంటి సహాయం అంటే మహోన్నతమైనటువంటి సహాయము భక్తి తత్వాన్ని పెంపొందించడం. సో అందుకే ఇస్కాన్ మంగళూరు నుంచి మనకి ఆన్లైన్లో అందరికీ కూడా ఇది అందాలి, ఇవి ఆధ్యాత్మిక విషయాలు అంటూ ఎంతో ప్రయాస ఓర్చి క్లాసులు కానీ ఇవన్నీ కూడా ఏర్పాటు చేయడం జరుగుతుంది నామనిష్ట దాసత్వ. సో వారి యొక్క గురువులు వారి నుంచి పొందినటువంటి ప్రేరణ ద్వారా సో ఈ విధంగా మనం కూడా వారిని తీసుకొని ఎంతో మన సహాయమైనంత చాతనైనంత వరకు ఈ విషయాన్ని, ఈ అంశాలను నలుగురికి తెలిసిన వాళ్ళకి ప్రచారం చేయడానికి మన వంతు కర్తవ్యంగా చేద్దామని భావిస్తున్నాం. హరే కృష్ణ. శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ.